ఈ దినపు దేవుని యొక్క మాట ఎజ్రా గ్రంథము 3వ అధ్యాయము 1వ వచనము. జనులు ఏక మనసు కలిగిన వారే. ఏక మనసు ఇది దేవుడు కోరుకుంటున్నటువంటి స్థితి. ప్రతి ఒక్కరు కూడా ఏక మనసు కలిగినటువంటి వారుగా ఉండాలని దేవుడు ఆశిస్తున్నటువంటి వాడుగా ఉన్నాడు. ద్విమనస్సు అనేది మనుష్యుడికి నష్టాన్ని తెచ్చేదిగా ఉన్నది. కాబట్టి ఏక మనసు అన్ని విషయాల్లో కూడా మనకు మేలు చేసేదిగా ఉన్నది. మన తోటి సహోదరులతో కూడా ఏక మనసు కలిగి ప్రార్థించాలి. అదే రీతిగా మనము కూడా దేవుని విషయమే కూడా ఏక మనసు కలిగినటువంటి వారుగా ఉండాలి. మనం ఏక మనసు ఎప్పుడైతే కలిగి ఉండమో దేవుడి మీద నిరీక్షణ కూడా మనము కలిగిలేనటువంటి వారంగా ఉంటాం. కాబట్టి దేవుని యొక్క మేలు పొందడానికి, దేవుని యొక్క సంపూర్ణమైన ఆశీర్వాదం పొందడానికి మనము కూడా దేవుడి విషయమైనటువంటి ఏక మనసు కలిగి ముందుకు సాగుదుముగాక.